장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. HP15DB 노트북을 유지보수하기 위해 필요한 도구와 절차를 알아보겠습니다. 샵사인 필요한 도구. 십자 드라이버, 평 드라이버, 공기 압축기, 마른 천, 이소프로필 알코올, 옵션. 샵사인 단계 1, 외부 청소. 먼저 노트북 외부를 청소합니다. 마른 천을 사용하여 화면과 키보드를 부드럽게 닦아주세요. 샵사인 단계 2, 내부 청소. 1. 별표 뒤쪽 패널 분리 별표. 십자 드라이버를 사용하여 노트북 뒷면의 나사를 모두 제거합니다. 패널을 조심스럽게 들어 올려 내부에 접근합니다. 2. 별표 펜과 방열판 청소 별표. 공기 압축기를 사용하여 펜과 방열판에 쌓인 먼지를 제거합니다. 이 작업은 시스템 온도를 낮추고 성능을 개선하는 데 도움을 줍니다. 샵사인 단계 3. 부품 점검. 별표 램 및 저장 장치 점검 별표. 램의 슬롯을 확인하고 필요시 재장착합니다. SSD나 HDD의 연결 상태를 점검하고 청소 후 다시 장착합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 샵사인 단계 4. 소프트웨어 업데이트. OS와 드라이버가 최신 상태인지 확인합니다. HP 웹사이트에서 필요한 드라이버를 다운로드하여 설치합니다. 샵사인 단계 5. 성능 테스트. 모든 부품을 조립한 후 노트북을 켜고 성능을 테스트합니다. 이상이 있는 경우 무료 전문 진단을 요청하세요. 샵사인 결론. 노트북 유지 보수는 성능 향상과 수명 연장을 위해 중요합니다. 모든 절차를 완료한 후 문제가 계속된다면 수리 전 견적을 받아보세요. 전화 없음, 이동 없음의 편리한 서비스를 제공하니 걱정하지 마세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.